హాయ్ అండి. చూడండి పూలు ఎలా ఉన్నాయో. మీకు ఈ పూలు ఇష్టమైతే కామెంట్ చేయండి, లైక్ చేయండి. చూడండి ఎంత అందంగా ఉన్నాయో పూలు. ఎక్కడ చూసిన పూలే. ఈ పూలు చాలా మంచి వాసన కూడా వస్తాయి. ఈ పూల పేరు చెప్పండి, కామెంట్ చేయండి. పూల పేరు ఏమంటారో చూడండి ఎంత మంచిగా ఉన్నాయో పూలు. మీకు ఈ పూలు ఇష్టమైతే వీటి పేరు కామెంట్ చేయండి, ఒక లైక్ చేయండి.